సంక్రాంతిని పురస్కరించుకుని గ్రామాల్లో ఎవరైనా కోడి పందాలు నిర్వహిస్తే కఠిన చర్యలు తీసుకుంటామని పెద్దాపురం డీఎస్పీ శ్రీహర్రాజు హెచ్చరించారు. మండలంలో గత ఏడాది కోడి పందాలు జరిగిన ప్రాంతాలను ఆయన పరిశీలించారు. సంక్రాంతి సందర్భంగా ఈ ఏడాది కూడా ఇవే ప్రాంతాల్లో కోడి పందాలు జరుగుతాయని ప్రచారం జరుగుతున్న నేపథ్యంలో పోలీసులు ముందస్తు చర్యలు తీసుకుంటున్నారు. కాట్రావులపల్లి గ్రామ శివారు, పూడి చెరువు, రాజపూడి, జగ్గంపేట శివారు, ఆయిల్ పామ్ తోట తదితర ప్రాంతాలను ఆయన పరిశీలించారు. ఈ కార్యక్రమంలో జగ్గంపేట సిఐ వైఆర్కే శ్రీనివాస్, ఎస్ఐ రఘునాథరావు, రెవెన్యూ సిబ్బంది పాల్గొన్నారు.